আসসালামু আলাইকুম। আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো দেখতে দেখতে মাহে রমজান আসলে শেষ অই যার। জানি না কতটুকু আল্লায় কবুল করছইন। তার বাদে সবর উসিলায় আল্লায় আমরার নামাজ, রোজা আল্লায় কবুল করতা। সবে একজনে আরেকজনর লাগি দোয়া করতাম। কার দোয়া কোন সময় কবুল অইবো কওয়া যায় না তো। আল্লায় আমরারে সবরে রমজানর উসিলায় মাফ করি দিতা আর রোজা কবুল করতা। আর তো ঈদও আইগিয়র, ঈদর একটা খুশি কাম করের যে ঈদ আইগিয়র। তো রোজা শেষ অওয়ার পথে আর আমি কিছু আমার ভাইয়াইন আছইন, ভাই বইন, তো সবর লাগি আজকে ইফতারর আয়োজন করছি। তো একলা তো, একলা বিদেশর মাটিত আসলে একলগে ইফতার করতে ভালা লাগে, যদিও কষ্ট অয়, কারণ আমরার ইখানো তো হেল্পিং হ্যান্ড কেউ নাই যে একজন হেল্প করিয়া দিতা, ইলান নাই। বাট একটা খুশি লাগে, একলগে সবে ইফতার করলাম। তো আজকে আমি ইফতারর কিছু আয়োজন করছি, যতটুকু পারছি। তো সবে খাইয়াও আলহামদুলিল্লাহ কইছইন মজা অইছে। তো কষ্ট তখন গিয়া সার্থক অই যায় আসলে, যখন খাইয়া সবে কইন মজা অই গেছে। তো ভালা লাগে যে না, মন থাকি তো কষ্ট করিয়া একলাগুলি সবতা হ্যান্ডেল করিয়া ইয়ো করছি। আর ইফতার দেখউক্কা, আমি সবতা এক মুখায় চুলাত বওয়াইয়া আর এক মুখায় ঘরও ক্লিন করা লাগে। খালি খাওয়াইলে অয় না, পয় পরিষ্কার ইমানর অঙ্গ। তো সবতা পরিষ্কার করা লাগে, এমনেও তো পরিষ্কার করি, আর মেহমান আইলে আর একটু বেশি বেশি করি। তো ভালা লাগে দেখউক্কা, মেহমান আইলে আল্লায় কুদরত থাকি শক্তিও দিলাইন। এমনে দেখবা করতে কাম কাজ ভালা লাগে না, কিন্তু কেউ আওয়া হুনলে অটোমেটিকলি কিলান শক্তি অই যায়। তো আমি আইবার আগে সবতা কিছু কিছু গুছাইছি, আর পরে অতটা আমি ভিডিও করতাম পারছি না, কারণ একটু বিজি অই গেছি। তো তুরা তুরা করি আপনারার লগে শেয়ার করছি আর কি। আর শেয়ার করা মনে অখান আর কি একটা ভালা লাগে, আমারও একটা স্মৃতি রই গেল। আর আমি অন্যান্য ভিডিও থাকি কিছু আইডিয়া পাই, তো অনেকে আইডিয়াও পাইতা পারইন ওর লাগি। তো আমি ইখানো পয়লা রান্ধিছি কুরমা, চিকেন ফ্রাই, মানে যেটা যেটা পারছি তৌফিকে দিছে আল্লাহ, তো আমি ওটা আয়োজন করছি। তে আর ভালা থাকউক্কা আর দোয়া করবা। আসসালামু আলাইকুম।